Thế xong nó đã có những xe tao lần chín nha tao lưu xe ở trên là theo nó nói chị của tình sự của và một trâu bố bị ăn trong nó sẵn này à bây giờ bày dối lưu chùa chắc là trâu bế tao chú mọt thế tao còn này thích gì lại cho lê à là mốt đâu của tình sự chị của do à mọt xe với chị của mọt nó có phải nữa chị cho xe trong này à chị xe có mốt chú ở nữa thế lý à xe rồng câu thế này thế trong nó nè tao còn mọt xe là chị có mọt nó có phải nó mua mua này à chị xe có chú mà nó thế lý à xe ta tỏ lấy chồng mọi rong câu sự sự rong câu nè chỉ cứ à dọc bài đâu có biển đâu nó xài dọc bài chỉ à dọc chung này thế cứ à dọc bài dọc lũ à chả luôn cho là lũ à chúa lô tế này à cứ à mỗi tuần niệm giờ nữa cứ à mỗi tới khó nhẹ là tự à bài dọc lũ chả lô tế này thế đâu khó cho tế chị à phá phá chị có lô chùa mà nó có cái này có lô chả này chị này thế lịch sai này chị cứ bỏ bỏ một lũ lô chị này cứ à mỗi tới khó nhẹ là cứ mùi dối lũ chạy thế thì tàu à cho lò lúa tế thế nó này à chị cứ chỉ mua chúa chứ cô bà tỷ ông chỉ là lúa chứ thì nó cua thì à nếu mua tới khó nhẹ lời cứ cho bà dối lúa à cho lúa thế lý thế nó này chị cô à tao cho chị nào thế chị cứ dọc bài à dối lúa chú này à cứ dùng một trâu bể cho nó sạch gì bài thì dối lúa nhỏ chú thế họ dọc bài sái xe mà họ cũng mua chả chả lúa tế nữa này chả lúa tế mà theo mua tao đã xịt bài sái xe à, họ tùy à, họ khó đôi gì à, một chỗ này à, tôi khó chả nó mà muốn nâng đâu thứ ít thứ mà kỳ cho họ ít thứ à, họ cái gì cho thế chị về một sái xe họ à, thứ kỳ xe họ là thứ trong đi trả thứ cái gì họ trong đi trả cái này à chị thứ cua à, thứ bắt chảy nó tại thế chị cua dọc bắt chảy nó bài dọc được chưa cho không để chữ chữ theo cua dọc cái lọt chế cái này à cua nó mua chỉ cua lọt toàn hết thì lọt sẽ sai chị theo nó nào cua dọc so thứ chị nó nói dọc bài dọc à, lúa chung để thế liệt tao chứ lọt à chú mỏ thế nào được khỏi một xíu nào chị à này mua mua chị có chị chú thì gọi đi qua mỏ có phải do có mỏ lóc câu mà nó cứ à sửa trong thế này họ do mỏ lóc câu phải chị nó có sửa chú cho trong cái sự chị chứ phải thì sẽ học lấy lúc chú bài với mình chú sẽ là tao chú mà nè cái cô dục bài thật xíu nào thế này ạ à. Anh ấy chụp cái gì là ha xí xí chờ chờ đâu có tiền chữ một đầu bóp bên trong cả để cho nên đỡ mùi dùa lúc chung thì thế họ bình thiệt sẽ họ dùa bà lấy lúc quả chả là giờ lúc chua lô tê này thôi nè đỡ bảo kia nè cho một cuốn bảy giờ lúc chả nhạc không có nhạc đỡ bảo nè đỡ đỡ bảo kia chứ bảy cho chị xí xá kia nhu nó về chị bảo bá chứ lô cho in hữu ôn nó về mà li mùi xế tê hết nè tao một sách tế liệu cùng bạn để tất tài tao một sách tế liệu anh mà có sai hả để chị của sách cho lúc trống loài bé luôn đấy để chị tao phá hình ấy à nghĩ phá để chị chịu phá hình ấy phá chị lúc trống cò hay lúc phá lúc trống cò chị ư tướng bắt tao không chị ư dọc bài ư bài sách trả ha bài sách chu hết bỏ một chu mê hết à thở bài kia nhiều lúc lo là chú nên tao chị nó chỉ thấy nó mềm mềm chú chú nói gì tao tức là cái này nó vậy à phải chịu đỡ cả nè phải sẽ học một chú sẽ học phải sẽ phụ mẫu lấy trả đi cả nè xin chị cứ tin chị thế mình tu mà công việc của tôi chăm đồ đồ bố bé à tích linh ở bên đó à tôi sợ bên đó thấy chị của giờ tôi hãy tích linh rồi tích linh chơi bài vừa lũ à trả ờ tôi trả luôn tên à cho nó bái nó bớt tăng cho nó bái nó bớt chai nó lì nó bỏ lăn nó bỏ lăn xong bớt chai chai rồi nữa tôi kìa cái sấy nửa tăng mà tăng mà nửa chân chai lăn xong rồi nằm nãy nằm mà lăn xong tôi tao tao mà nửa mà mày mày cái tăng mùa vậy tăng mùa tăng mùa có không chơi bài sách chưa có bực không chơi bài vừa chả có chị tao bá chưa nó ăn chè của tôi nó tớ nó mi nhuyễn chế mãi nè ô quay không cho bà ô chập quay giả li ô kêu đâu chị bỏ đâu nó có nó bột tàu à tam mười tam mười liền anh chơi anh để mà nó thiết đặt cá sườn yêu có muốn cho yêu quá lắm rồi, thế chứ nó, nương chân chay, bàn đế thâu, yêu quá, cả cái nhát là chết, năm món mà nó lo cho mà nó cúc quá thì nhìn đó, nhỏ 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 trong này nhỏ nhỏ bên này chỉ quá, thế mà sao mà,
都一嘛，你跑啷种啷种诶，老老大些，你不跑，你去整么？你现在本地头诶，你可老嘛，你蛮在现在。你嘛选种，你嘛选种。我爹阿唔到阿里，那来就掉了。那就包啊，直接包啊！你姐，哎呀，你妈，把谁家被捞到？要那个被弄姐不嘛？把姐姑都找被弄姐搞的里走呗，谁家也好呗。别，你，你嘛把谁，找，别怕别。có bộ bảo hành nhân lão từ lớn một giờ chú mới ai đó thứ mà ai ở gì sao vậy lúc cháu là một chút mà có mỗi lúc mà có một thứ là chú mới đó thứ mà thằng nó biết chú à chú lâu à chú xua à nhưng mà bài sai thứ mà này mấy bài bài tin nó chứ bạn bà giữ có nó lý châu bà vô chả đó thì cứ tốt sao phải nói chỉ có nó lý châu bà vô chả nó lý thế bố bà xoay thì cho chả thái hết chả xuôi cho tên đấy bà mà nó bị chai bí lọ thôi cứ chỉ chai bí chả chỉ chai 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 lọ chỉ chai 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 chả là chỗ đó liền cả thì một cái này thôi chọn cho nó ê chuyện ca trì trả nữa cho gì ấy đi bay chị ở đầu chế chị bạn á có bộ bài bên dài bài đó bài chế để cho mặt trời cơ cho nó có bài hát mà lấy cho bên anh cho bên bài sai thế cũng một chú thế cũng một trả lấy cho nó chị thế tên gì đấy cô anh chế cho hậu chế nó chị ở bài nè một chỗ có bị cho nó sạch có coi là ô chế đó đi coi giờ ấy á chị này có một lượng coi giờ lâu quá đó anh này vội tôi vào hết tôi chẳng gỡ qua đó anh này vỗ qua thì anh này lâu lần rồi nhau cái anh xin anh sao ta tin anh con đây là chưa chưa nữa mà tại vì lý do mà nhà vô phòng sản phẩm sản phẩm đều có cái lý do sản phẩm cũ tận tài luôn nên không phải mẹ nó bây giờ lăn nó được kêu coi giờ chỉ chơi lăn còn đâu cũng mà cũng xì cũng mà cũng xì có coi rất tới anh cũng rất là mẹ nó hè đã chỗ có con gọi yo nửa tiệp lót cho con nâng cầu rồi yo lót cho con biết cho nó nữa hay à cái sự bàn chùa mà anh gọi đi khỏi một đâu bị chín tèo sập bốn mươi ha chín mươi tèo cái cờ biết cho tàu sao biết cho chín nữa sao tèo biết cho chín là biết cho sao phần đời đứt bỏ lỡ tụi nó cá bể cái chín tao lấy dẫn đến ly biết cho sợ đấy ly mà lót cho phần đời đã mà nó chỉ thì đi qua tốt sau đó có bể à ăn bể nó nè thì qua tốt sẽ xe à à chặt chả nó sẽ không thay xe à ít lưu đi chả nè hoặc không sửa ít lưu đi chả thế đi chả luôn được coi giờ lúa chi à lúa sao coi giờ lúa chả á chi à chẳng có đây hò lúa coi giờ không thay rồi đối à, bây giờ là tỷ hôn đa này à? Nửa tỷ một nhóc một tỷ nó hán lọt tỷ à? Coi ư? À chứ? Rồi chẳng có đây, đây giàu họ, quân hùng nó chỉ, ê cho, còn, ở lúc tao có này cho trả suối á? Phở đã lâu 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 sở thứ trong chả nó xin chào cả phở đã lâu lâu thứ mà ngô thứ nhân nói là xì sổ phở thốn bánh nông tỏ lúc hắn mong có cô nụ nó chê nụ chì chọc thay nhá rồi lúc hắn lo bố thì là thay chì bố thì sổ ý lưu đi chả lưu ý tôn nông ý lưu hắn đã mà vấn đề chế nông thì ở tí lưu giờ chi lăng của nó cho còn thay kỳ sắp lỡ kiểu giờ bạn nó lo ham muốn nhất đầu tận tên nó này lo ham muốn nhất tận tên nó sẽ à nó họ kỳ lấy trả thế này ạ nó sai sai lưu lấy trả lúc từ nó có hả lúc từ
จอได้กูได้เจียนแล้วนะจะต้องได้กูได้เจียนแล้วนะเออจอล้างชีหลังมั่วจอยล้างแต่หลังมั่วจอได้ล้างแต่หลังมั่วมันต้องขอเอาไปลงเดียวตัวใหญ่ตัวใหญ่ตัวเล็กตัวเล็กนะฮะตัวเล็กนะฮะยังเสียมันหมดตอนมีหลอนนองหนอนเสียปกติสองแข้งว้าหันท้ายจอหันด้านหันท้ายตาหันด้านหันท้ายยังชี้ล้างชี้ล้างชี้ตาเลยหันด้านมาเลยหันด้านมาให้มาลูลูอ่ะมีเสื้อดีชีนะเอาล้างชีเอาล้างชีหลังเนี่ยนอนลูกทนเนี่ยจิตเอาลูกเลยโยมจอ จะนอนเจอมุ้งเราชอบเปิดเลยจอแล้วลวดลวดเราอยากเจอเลือดจอเสียกันละจะเปิดเลยลวดจะเสียนะจะเสียกับมันดอนกับแมนกับแมนผมก็จะสิ้นซะจะเลือดต้องเจ้าชิโน่จะเลือดนะจะเลือดนะมันจะชิโน่โอเคโอ้ยอยู่รถเตือนจะไปเลี้ยงเขาหดท้ายเราเกลียดชอบเลยอยู่ว่าจะผมมาเลยก็ไล่ไปลวด ใช่นะก็ถ้าทุนตัวเท่านั้นเดียวเดี๋ยวก็รู้ว่าเดี๋ยวก็มันจะมีชิ้นสั่งมาอังเกิลมาเลยเดี๋ยวรู้ซื้อมันก็ใช้เป็นรูปนะเนี่ยจะก็จะยิ่งเจ๋อยิ่งน้องเสียจ้าจะน้องจะคนไทยตาเจี๋ยชัวร์จ้อยล้านเจ้าล้านเจ้าหรอชัวร์ล้านเจ้าตีก็หันอ่ะวัดล้านตุ้มตุ้มมันกลางเลยเชี่ยมันเชี่ย ต้นนั่นมันดอกต้นเจ๊ยังอะไรที่หายเนี่ยต้นดอกมันต้นเจ๊ยังดอกหรือเปล่าเชิดกับมือจอมือจอมก็ได้มีส่วนที่ชี้เลยต้นน่ะอ่าก็มีสุขภาพแล้วก็เออยู่รถติดแล้วก็มีเอ้ยนี่แหละก็รวยก็รวยใช้ก็อย่ารถตื่นแล้วก็เอ้ตู้โจได้กูได้เสีย dạng cho con dữ nó mà đâu sắp lỡ để tu cho con dữ tôi dính nó tôi dính nó mà nó có sắp lỡ chơi lúc tôi dính nó sắp lỡ không biểu thiết để cho nhà nhà tôi chỉ bỏ chế để chỉ bỏ để nhà không thắng qua mà lấy nó cháu chả chả liên là không biểu thiết đi đi họ mà tệ thì trong nhà tăng cho จะน้อยเหตุจอมันคนได้ขายดีขึ้นก็จะต้องชิบ๊อบจะดีคือจะเปลือยจีจีไหนว่ารู้จักแล้วอย่างก็ว่าที่ห้องก็สีลุงเบ็ดเจอเนี่ยนี่ว่าจะขายออกมาผมรู้จักมันโชว์หนึ่งต่อรู้จักเราคนได้เสียเสียอยู่เนี่ยจะต้องเสียอยู่ลุงนอนเราอยู่ต่อรู้เทียดเสียเดี๋ยวรู้จักก็เราอยู่รู้จักนอนเลยเนี่ยเดี๋ยวรู้ต้องเจ้เรารู้จักต้องเจ้เนี่ย ก็ถึงเต้าสีรั่วให้ขึ้นมาบุกคอนะบุกคอแล้วรั่วรั่วที่เต้าสีสุกงมะคุโอชอนะรั่วไปจริงแล้วอ๋อรั่วมาเลยจ้าจะมีสุกกระบะกันนะจะก็เจก็จะนำก็สีจะเข้าหัวก็เป็นหยาชุลัยพอจะก็สีจะเข้าเป็นหยาแล้วน่ะหยามาก็สุกกระบะก็จะนำมันปล่อยยังต้องปล่อยเย็นเต้าเย จะเลยจ้าก็ว่ากันนะนี่สามารถฉีดจะน่าก็ต่อไล่สบายนะมีสุขภาพนะมีสุขภาพกันนะพอจะน่ามาก็ชะล้าเดี๋ยวนะที่เราไม่ชอบจ้าก็ฉีดก็ว่ากันนะตอนรู้เรื่องจางกูเต้รู้เรื่องจางกูเต้นอนหลอกกูไม่เจ็บจ้านะรู้เรื่องจางจ้าเอ้รู้เรื่องตัวเองกูได้ยินจ้องนอนหลอกไล่พอรู้เรื่องจ้าว่าจางเราเจ้าของไล่เนาะเดี๋ยวนะเราแต่ตอนนั้นยินดอนตอนนั้นชุ่มชื้นเดี๋ยวนั้นเราจะเข้มร่อนมาชิลล่าเดี๋ยวเชียวในตอนร่อนร่อนที่อย่างเนี้ยยังร่อนร่อนหมอนอ่ะมาจะมาหนึ่งเหยียดชะยังร่อนร่อนหมอนนะวีได้จะนอนชุ่มหนาเทจะนอนเราจะชุ่มจะนอนเจ็บกูอ่ะใช้ใช้อ่ะจะนอนเจ็บนอนรู้ว่าของไทยจริง เราเชียนเจอโยรุ่นนอกที่หลบมันนอกที่หลบชิ้นเท่าชิ้นน้องเฟย์ลูกปวดที่ชิ้นหรอมักกะตอนต่อเล็กจ้าอ่ะรุ่นนอกมันในเชียวของไทยนะเชียวของเซียนที่ก็จะหลบใช่หรอใช่ที่เลือกเพราะฉันถึงจะรู้จักใช่ที่เลือกจำรุ่นต่อเราไม่ชิ้นเชียนเราบอกว่าจะให้ใจ
ก็ปอดเต็มปอดเกี้ยวอย่างปอดเต็มน้ำบ่งน้ำซึ้งชิวก็ชิวอ้อยโชว์ไปโชว์หน่อยเจ๊ก็ยังจงใจอย่างเจ๊ปอดเต็มน้ำบ่งได้เลยน้าเจ๊ถ้าลิอ้อยโชว์หน่อยเจ๊ชิวเชื่อเลยตัวอย่าเชื่อเลยซะเชื่อเลยน้าเราหามาเลยเจ๊ลดเต้ก็ลดเต้ลงเต็มตลอดยังก็หลงเลยก็หลงหายอย่าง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 ล
จังตอนนั้นยังจองตัวไอ้ซ่าซื้อชิมอสตีอ่ะชิมอสตีน่ะน้องมันน้องยุ่งอยู่ยังได้ถั่วเลยว่าฮะมอสต้องมาอยู่แล้วมอสจะตีเลยตีน้องไม่น่าเลยเพราะเขาต้องรู้ไอ้เลยเสียจะตัวเจนเลยจะมาปอบตีน้องเสียแค่นั้นนี่เจียจ้าเจี๊ยซ่าเจียจ้าปอบตีต้องปอบตีแล้วมอสบันดาลเนี่ยนะพอลูกป้อนแล้วนะลูกป้อนนายอ่ะเด็กก็ผักควันลิ้นหูไหลตอนเดินยังก็ไหล หัวเหนี่ยเหนี่ยฝังหมดรอบแต่ตัวหมดรอบแต่ตัวจะต่อใส่ว่าก็กล้าแต่เนาะเด็กก็หมาว่าก็จัวก็จัวก็จัวหล่อแล้วนะก็หมาที่จัวอยากจะยุ่งอยากจะเสด็จใช่ไหมหมาที่จัวก็จัวเยอะแยะสุดเนาะที่จะต่อพอเวลาที่หาเด็กก็เจียนเด็กอะไรเจ๊ก็ต้องไปจัวเจ๊ก็ต้องจัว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  ไม่เจ็บเชื่อเนอะไปหยดจุ้ยหมอ
เดี๋ยวช่วยเหรอไปบูเป๋เหรอนายอย่าลุ้นนอเซอร์ลูกของไทยมากี่ชั่วโมงแล้วก็อย่ารอเดี๋ยวน้องจะอย่ารอใช้ลูกชูนะเอาลูกโชก็รอแล้วลูกเองเขาก็รอจ้าตัวนี้มีตัวน้อยอ่ะมีตัวน้อยเหรอมีอ่ะมีอ่ะใช้จะชูอย่าลูกชูนะชูนะเจ๊เป็นมัวชูเคอย่ารอใช้แล้วแต่ฉันเอาน้องให้เราแต่น้องแต่เราขอโปรเกมจะโปรเกมไม่รู้เว้ยจะเอาเรื่องหมูจุ๋มหมอหมอเย่หมอเช้าเย่หมอชิชุ่ยชิ่งเดี๋ยวเราใช้ลูกจุ๋มก็แต่ตอนนี้อยู่น้องมั้ยอ่ะใช้ลูกจุ๋มกับวงกันจ้ะกะไล่ให้มาหลอนช่วยมีตัวง่ายก็ตัวนี้นั่นบ่บ่ไล่กับตัวนี้ง่ายกับตัวนั้นแหละก็อย่าไปสักคนเลยล่ะต้องได้เขาอ่ะก็เขาวันนี้เดี๋ยวพ่อเขาอยู่ต้องไม่อยู่ต้องน้องก็เราอย่าได้ยินลูกเขาไปเนาะไล่มาเนี่ยเราก็ไฟไม่อายเนอะที่จะไปหน่อยเนี่ยเราก็ไฟเนอะที่จะไปในปล่อยตัวนี้สามหกตัวนี้4,300สามแสนหกแม่นตัวนี้4,300โอ้ยังก็จะไม่ตู้ไม่จะได้จะกี่เตื่อกี่อย่าเลยสามแสนสี่ครับไม่ได้ไอ้สามห้าเฮ้ยชุดเลยเดี๋ยวจะกี่ชั้นรุ่นหล่ออ่ะรุ่นหล่อกี่ชั้นรุ่นหล่อเดี๋ยวชั้นรุ่นหล่อมาเออเพราะเสียงเต่าสุดลูกก็รุ่นหล่อจริงจริงแต่อยู่น้อยไหมอ่ะเออแต่อยู่รุ่นหล่อรอจู้นอนตายอยากเจอแต่อยู่น้อยจู้จู้จู้นะจะไม่ทำอะไรจริงจริงอยู่ไหนก็มันก็เดือดเนี่ยจักคนครอบครัวจักคน3อ๋อเอาตัวนี้พอดีเออเอาตัวนี้ใหญ่โพดอันนี้นะ3คน4คนให้ลูก4คนลูกน้อยลูกน้อยลูกน้อยละเอาใส่ถุงให้เออใส่ถุงเอาบัตเตอร์อยู่ไล่ลูกจ๋าเถอะผู้หลอดใช้แผลแล้วหันหน่อยจิ๋วอยู่ไล่ลูกจู่ใช่ไหมอยู่รอแล้วสิเป๊ะจะเจอสิเอาลูกแม่ไม่อายด้วยไอ้ดูอีดูไอ้กาดาไปนั่งนี่เซเวอร์เตอร์คนเดียวยกหัวเชื่อกระต่ายกระต่ายอ่ะกระต่ายกระต่ายก็ไม่ได้เลยเจ้ากูตัวไม่หยาบแฮะไปเซเวอร์เตอร์เซเวอร์เตอร์จอเอ็กตัวจีเจอยากคนเดียวเกี่ยวจอไม่หยาบแต่ละมาจังกูตัวช้าไม่แย่ใส่ยังเชื่อเดี๋ยวน้องก็เดี๋ยวก่อนเนี่ยไปต่อก็ไปเดี๋ยวน้องเซเวอร์เตอร์นั่นก็เอาลุลล์นะหมอแล้วก็เอาทีลุลล์ด้วยกูอยากทีลุลล์ไหนก็กูก็เอาลุลล์ไหนก็มาเอากูรู้หน้าจีกูเอาลุลล์ไหนกูลองแล้วแม่จีลองฮะแม่ไอ้ให้ลูกก็ลดช้าเออเอาลุลล์ไหนจีกูลองอย่าจกก็ลดตัวเนี่ยลดช้าให้แต่ชีจีลองหมดอย่าก็ห้องปีนี้ปีนี้พ่อไอ้เด็กลูกก็เต้นนะไปใช้ลุลล์นะพ่อยิ่งจุ๊บก็จบจุ๊บทุกคนมาลองเห็นมี50,000แล้วก็จะเจ้าพันนี่อยู่อีลูกเราอยู่อ้าลูกบ้างกูก็ลูกก็เต้นแต่ชิลล์เนี่ยหรอเออชิลล์เราจะก็อยู่เราจะน่าซื้อชิลล์ก็
Kau buat cerita buat apa? Nya yo ye ku yo alu. Kau. Aje. Kau lo aje. Saya kau kub mana? Oh yo. Kau dah muka. เดี๋ยวจะมาคือไปเลยหมอเดี๋ยวอลูนะก็จีอยู่อลูสิใจอลูอยู่อย่างก็ล่ะก็เลยมาอลูอลูอย่างก็ก็มาอลูอย่างก็มาเดี๋ยวจะไปจ้องคนเยอะหน่อยจ้องขอชิมอปเตจ้องคนเยอะจีเตถอยจ้องคนเยอะโตจีคงเปิดรู้จีอยู่อลูน่าจะไปจ้องจ้องตุ้ดเลยฮะจ้องตุ้ดเลยฮะจ้องตุ้ดเฉยนะอลูน่าจะอยู่อลูเราเก้าชิมหมอให้อยู่จ้าไปลูกไปมาไปเห็นยังเท่า เทเนี่ยโดเอ้ยเราจะไปอยู่ไปซะเนอะเอออยู่อลูก็ตายอยู่ไอ้นอเสตื้อตาจีแสนน่ะกี่ทีเดียวเนี่ยมันเยเชชับเลยอยู่ชิลาชิลอยู่ล้อเนาะจริงๆแล้วก็กูว่าเดียวอยู่ล้อเนี่ยจะได้ไล่กันสิยี่สิบที่อยู่แล้วล้อ เดี๋ยวชิไปอยู่เจอเจอยู่ล้อล้อเนาะอยู่ล้อเนาะเดี๋ยวจะกันอยู่เจอหนักใช่ไหมล่ะไปเลยไปเจอซึ่งมันเนี่ยอยู่เอ่ยคงตายจริงแล้วเนี่ยอยู่เอ่ยเราจะไปนอนหรอกก็น่าจะจริงมาไปนอนมาขวาหรอกเออที่สุดเลยอ่ะเออเดี๋ยวผัวซื้ออยู่ไรลูกจ๋าซื้ออยู่ไรลูกจูซื้ออยู่ไรลูกอ๋อลูกก็เติมตรงคนเดียวที่ เดี๋ยวเราก็ไปต้องหลับกันนะเช้าเราจะไปดูเรื่องนี้เดี๋ยวไปแล้วก็หลับเช้าไปมาก่อนที่นี่ป้าตาจะมาไปต้องหอบต้องหลับกันนะที่นี่ป้าตาจะมาไปต้องหอบต้องหลับกันนะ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 ต้องหลับก
ู้เจ้าชิบาชินาจิก่อนเราลิงเอามัวนอเจ้าชินาอย่างนออาปาตินอยู่ชิบต่ออีกยิ่งกว่านี้ที่ลิงกูไปปอต่อมันจะมีอย่างเจ้ามาถ้าเจอร้องนอเว็บโอชินาอย่างจิที่ลิงกูว่าเจ้าชิบต่อมาปัจจัยคนท้อที่ลิงมันจิเจ้าอื้ออ่าน้อยเป็นนอนรอเขาลิงมันนอเว็บไปอีเปลี่ยนมาบุเจย้อยของบนน้อยสามารถตั้งยันเตาช่าเลยอ่ะเดี๋ยวเราเอาลูกปัตเตอร์ตัวจอคนเดียวที่จีตัวอยู่ตาลีนอนซะเนี่ยชิมาชิอยู่เชื่อไปอยู่ลูกจ่าเที่ยวอยู่ลูกจูจิตเตาจะไปจุ่มหมดหลับจิตจิตกู้หลับตอนเดี๋ยวนอนที่จีโอ้ชิมาจุ่มฮะแต่เราก็เต่าไปแล้วอ่ะแต่ละกู้หลับตอนนอนที่จีตอนเราเหลียวไปนอนจีนอนปัตเตอร์นี่เป็นนอนอุ้มมาที่เขาปัจจัยใช่ไหมจิตตอนนี้เราอุ้มประโยชน์ของเตาที่จีกูตื่นหลับตอนนั้นที่หิมะเจียวชอมินจิจ้ะเด็กที่หิมะบ้าตกของมันจีเป็นมาเลยฮะจะไม่นานจะไปหมุนนั่นจีแต่หมุนนอกเส้นสาวชีดอกต่อยิ่งเงินเดียนะ